আসসালামু আলাইকুম বেগ্গুনরে। বাবার বাড়িত যেহেতু আইস্যি, তই আঁর আম্মা হদ্দে, তোঁয়ারাল্লাই জলফর আচার বানাইয়ুম। তই জলফর আচার আম্মু বানার, বানাতে বানাতে আর কি মিষ্টি, মধুর কিছু খুনসুটি অনরাল্লাই তুলি ধইজ্যি, অনরা চাইতে থাকন। তুই আচার হার দি ফেলাইতে লাগবো দে, আঁরে ন হ। আঁরে কিনি গরি হইতে বুলি আর আঁই সুন্দর গরি আগাত্তুন গরা ভিডিও গরি আর ইতারারে দেখাইতাম। এদ্দুর দেহা, এই আরো বাকি আছে, কিছু দিয়ে নি, আরো কিছু বাকি আছে তো। ওই, ওই, আছে। হ্যাঁ। আর অদ্দক যদি তোঁয়ারা চাই ন ফারো, ন চাইও, বাকি অদ্দক হিন চাইলে অইবো। সরিষা, মু বেশ গরি দিও এক্কান। সরিষা বাড়া। দি তো, সরিষা দি, বড় দি, আর না, না, জলফাই মাঝে, জলফাই মাঝে সরিষা, রসুন এক্কানা বেশি অইলে মজা লাগে। হ্যাঁ। জলফাই বুলি না, দি ফেলাই তারা, দি ফেলাই তারা। তখন বাদে থাই যাইবো। না, আগে হই দি সরিষা, হ্যাঁ, হসো না। হামুদারতে সাদা হই দি। জলফাই এল্লেত গইত্তো হদ্দে আঁর আম্মা আচার, বুইজ্জো না? অনরা এল্লেত গরিবেন দে, এল্লেত বলতে আবার কি? এল্লেত ইবা হইলে, এল্লেত ইবা আবার হইলে অনরা ন হইবেন না? এই যে জলফাই, জলফাই এল্লে, এই টলটলে টলটলে দেখতে লাগবো না? এই যে মানে ইবা মানে ফেক্কি দে, ইবা টলটলে মানে ইবা ফেক্কি দে। এই টলটলে ইবা যদি এদ্দুর ঢালি দিয়ন, আচার ইবা আর বাফত দিয়ন ফইত্তো ন। মানে এল্লে টলটলে যেগুলা আর ইবা বাফত দিয়ন ন ফরে। যদি এল্লে কেঁচা মেচা থাকে, কেঁচা থাকি বাফত দিয়ন ফরে। হ্যাঁ? পাঁচফোড়ন দিম তো, কত? এখন জলফি দানা করে দিয়ে গেছে। দরা দরা জলফই বানাইলে সুস্সো সুস্সো অই যায়গো ফরে। ইয়ে এরকম দিলে সারা বছর নরম থাকে। খুশবয় বুবার। পাঁচফোড়ন ন দে, ধরো পাঁচফোড়ন দিও। দিলে মজা না? কাঁচা মরিচ, মাইনষে কাঁচা মরিচর আচার ন হায় না, গুঁড়া গুঁড়া। কিছু গুঁড়া লাগে না, মানে, পাঁচফোড়ন গুঁড়া দিলে বেশি। এখন এন্ডে দেদ্দে কি ফুইজ্জে মরিচর গুঁড়ি, মানে চিলি ফ্লেক্স এরি। তই এখন হতে দে এন্ডে রাই, মানে সরিষা, তারপরে ফিঁয়াজ, রসুন বাটা, পাঁচফোড়ন দিই তো দিই, পাঁচফোড়ন আবার ইয়া গুঁড়া উগ্গো দিবো, আবার গুঁড়ি উগ্গো দিই। তারপর ফুইজ্জে মরিচ গুঁড়িও দিই, আবার গুঁড়াও দিবো। ফুইজ্জে মরিচ ন দিবে? আচ্ছা, ফুইজ্জে মরিচ দিবো, আবার কাঁচা মরিচ দিবো, মানে বেগ্গিন দিবো। একখানরে ফেলাই একখান দিলে গুস্সা অই যাইবো। পাঁচ মিশালি আচার। পাঁচ মিশালি আচার। যারাতে গালত মাঝে ফুয়াদ ন পায়, তারা ইতুন একখানা মরিচ লইয়ারে বাদ দিয়ারে মাছ মাখিয়ে হাইবেন, বউত মজা। আর ইন পাঁচফোড়ন গুঁড়া, অবশ্যই ইন এনে বাইঙ্গে। আগর বাইঙ্গে লই দে, তুন দে, আবার কেঁচা হসরা ন। এল্লে মশলাত্তুন বইম ভরি যদি রাহি দিয়ন, ইন অনরা ঝালমুড়ি বা ঝাল চানাচুর মাখা, ইন লও মাখিয়ারে হাইলেও কিন্তু বউত মজা। দোয়ানদার জল ঝালমুড়ি যদি বানাদ্দে রে, তিন গরিয়ে দেন না, এন্ডে দিয়ে দেখি চিনি, চিনি, চিনি বা অবশ্যই পরিমাণ বুঝিয়ারে। ইন মরিচ ভাঙ্গিলে কি দে, এই কি। চিনি লাগিবো, হর জিনিসে বেশি চিনি হায়। হ্যাঁ, দে। দি ফেলা, দি ফেলা। এসন দেইক্কো না, ইন কিন্তু বেশিক্ষণ ন আইদে, ইন সবুজ, ইন অইদে দেইক্কো না, বেশিক্ষণ চুলত আছিল দে হলুদ অই গিয়ে, পার্থক্য অনরারে বুঝাই। আমার এন্ডে লবণ দিও না? ওই আঁর আম্মু হর, নুনে মরিচে বলে এখন হইন নই দে। টক জিনিস তো এনে লবণ একখানা বেশি হাই। ফাইনালি জলফইর আচার রেডি। অনরা কিন্তু এভাবে গরিবেন, হাইলে টেকনিক অবলম্বন গরলে জলফইর আচার সারা বছর কিন্তু সবুজ থাকিবো। এভাবে বানাই রোদত ফুয়ত দিবেন।